గ్యాస్ స్టవ్ కొలరెక్టాల్ సమస్యలకు ఇంకా భయం వద్దు. మన హైదరాబాద్ లోనే వరల్డ్ క్లాస్ ట్రీట్మెంట్. అతిథిలా రండి, కుటుంబ సభ్యుడిలా వెళ్ళండి. తెలుగు రాష్ట్రాల వాతావరణ శాఖ రెయిన్ అలర్ట్ జారీ చేసింది. బంగాళాఖాతంలో ఏర్పడిన అల్పపీడనం మరింత బలపడి తీవ్ర వాయుగుండంగా మారింది. దీని ప్రభావంతో ఆంధ్రప్రదేశ్, తెలంగాణ రాష్ట్రాల్లో రాబోయే 3 రోజుల పాటు కుండపోత వర్షాలు కురిసే అవకాశం ఉందని విపత్తుల నిర్వహణ సంస్థ వాతావరణ కేంద్రం స్పష్టం చేశాయి. భారీ వర్షాలతో పాటు గంటకు 40 నుంచి 50 కిలోమీటర్ల వేగంతో ఈదురుగాలులు, ఉరుములు, మెరుపులతో కూడిన పిడుగులు పడే ప్రమాదం ఉంది. ఇకపోతే ఇప్పటికే పలు జిల్లాల్లో భారీ వర్షాలు దంచుకొడుతున్నాయి. ముందుగా ఈ వాతావరణ మార్పు వెనుక ఉన్న సాంకేతిక అంశాలను గమనిస్తే వాయువ్య బంగాళాఖాతంలో తొలుత ఏర్పడిన అల్పపీడనం పశ్చిమ బెంగాల్, బంగ్లాదేశ్ తీర సరిహద్దుల సమీపంలో మరింత బలపడి తీవ్ర వాయుగుండంగా కేంద్రీకృతమైంది. దీనికి తోడు రుతుపవన ద్రోణి కూడా చురుగ్గా కదులుతుండటంతో తెలుగు రాష్ట్రాల వైపు తేమతో కూడిన గాలులు భారీగా వీస్తున్నాయి. దీనివల్ల వాయువ్య మరియు పశ్చిమ మధ్య బంగాళాఖాతంలో సముద్రం తీవ్రంగా అల్లకల్లోలంగా మారింది. తీరం వెంబడి గంటకు 40 నుంచి 60 కిలోమీటర్ల వేగంతో బలమైన ఈదురుగాలులు వీస్తున్నాయి. అందుకే తీర ప్రాంత ప్రజలు, మత్స్యకారులు అత్యంత అప్రమత్తంగా ఉండాలని అధికారులు హెచ్చరిస్తున్నారు. ఇక వాయుగుండం ప్రభావంతో ఏపీలోని పలు జిల్లాల్లో భారీ వర్షాలు కురిసే ఛాన్స్ ఉంది. దీంతో రాష్ట్ర వ్యాప్తంగా పలు జిల్లాలకు వాతావరణ శాఖ యెల్లో అలర్ట్ జారీ చేసింది. ముఖ్యంగా శ్రీకాకుళం, విజయనగరం, పోలవరం, విశాఖపట్నం, పార్వతీపురం, మన్యం, అల్లూరి సీతారామరాజు, అనకాపల్లి జిల్లాల్లో బలమైన ఈదురుగాలులతో పాటు పిడుగులతో కూడిన మోస్తరు నుంచి భారీ వర్షాలు కురిసే అవకాశం ఉంది. వీటితో పాటు కాకినాడ, డాక్టర్ బిఆర్ అంబేద్కర్ కోనసీమ, తూర్పు గోదావరి, పశ్చిమ గోదావరి, ఏలూరు, కృష్ణా జిల్లాల్లో పలు చోట్ల ఉరుములు, మెరుపులతో కూడిన వర్షాలు పడనున్నాయి. ఇక దక్షిణ కోస్తా, రాయలసీమ విషయానికి వస్తే ప్రకాశం, మార్కాపురం, శ్రీ పొట్టి శ్రీరాములు, నెల్లూరు, తిరుపతి, చిత్తూరు జిల్లాల్లో అక్కడక్కడ పిడుగులు పడే తీవ్ర ప్రభావం ఉంది. దీంతో పాటు సముద్రంలో అలల ఉధృతి తీవ్రంగా ఉండడం, తీరం వెంబడి 40 నుంచి 50 కిలోమీటర్ల వేగంతో గాలులు వీస్తుండటంతో ఇవాళ కూడా మత్స్యకారులు ఎవరు వేటకు వెళ్లకూడదని విపత్తుల నిర్వహణ సంస్థ కఠిన ఆదేశాలు జారీ చేసింది. ఇక మరోవైపు తెలంగాణ రాష్ట్రంలోనూ వాయుగుండం రుతుపవన ద్రోణి ప్రభావం స్పష్టంగా కనిపిస్తోంది. హైదరాబాద్ వాతావరణ కేంద్రం వెల్లడించిన సమాచారం ప్రకారం రాష్ట్రంలో రాబోయే 2 నుంచి 3 రోజులు విస్తారంగా వర్షాలు కురిసేందుకు అనుకూల పరిస్థితులు ఏర్పడ్డాయి. సిద్దిపేట, వరంగల్, హన్మకొండ, మహబూబాబాద్, ఖమ్మం, భద్రాద్రి కొత్తగూడెం, యాదాద్రి, భువనగిరి జిల్లాల్లో ఇప్పటికే పలు ప్రాంతాల్లో భారీ వర్షాలు మొదలయ్యాయి. రాబోయే 48 గంటల్లో ఇక్కడ కుండపోత వర్షాలు పడే అవకాశం ఉంది. హైదరాబాద్ మరియు రంగారెడ్డి, మేడ్చల్ జిల్లాలో ఆకాశం మేఘావృతమై ఉంటూ సాయంత్రం లేదా రాత్రి సమయాల్లో ఉరుములు, మెరుపులతో కూడిన మోస్తరు నుంచి భారీ జల్లులు కురిసే అవకాశం ఉంది. గత వారమే రాష్ట్రంలోని పలు జిల్లాల్లో మోస్తరు వర్షాలు పడగా తాజా హెచ్చరికలతో వాగులు, వంకలు పొంగి పొర్లే అవకాశం ఉన్నందున లోతట్టు ప్రాంతాల ప్రజలను అధికార యంత్రాంగం అప్రమత్తం చేసింది. ఇక వర్షాలతో పాటు పిడుగులు, ఈదురుగాలులు వీచే అవకాశం ఉన్నందున ప్రజలు కొన్ని కీలక ఆదేశాలు పాటించాలని వాతావరణ శాఖ అధికారులు సూచించారు. ఉరుములు, మెరుపులు వచ్చే సమయంలో చెట్ల కింద, విద్యుత్ స్తంభాల కింద లేదా బహిరంగ ప్రదేశాల్లో ఎట్టి పరిస్థితుల్లోనూ నిలబడవద్దు. పొలాల్లో పనిచేసే రైతులు, పశువుల కాపరులు వర్షం మొదలవగానే సురక్షితమైన భవనాల్లో ఆశ్రయం పొందాలి. లోతట్టు ప్రాంతాలు, కాజ్వేలు, పొంగి పొర్లే మార్గాల్లో ప్రయాణాలు వాయిదా వేసుకోవడం ఉత్తమమని సూచించారు.